มื้อนี้ซีซีนิวขีดไลค์ครับ พาพี่น้องมาเบิ่งการเลี้ยงปลาดุกครับ นี่เป็นพี่น้องอยู่พื้นที่บ้านโคกสว่าง ตำบลหนองเหล็ก อำเภอโกสุมพิสัย จังหวัดมหาสารคามครับ เป็นบ่อปลาของคุณอุบล สุคำวันครับ เพิ่นเลี้ยงไว้ทั้งหมด 12 บ่อในพื้นที่ 12 ไร่ครับ กะเลี้ยงไว้ประมาณ 300,000 โต ก่อนหน้านี้เพิ่นกะปลูกอ้อยปลูกมันเนาะครับ เฮ็ดพืชไร่พืชเชิงเดี่ยว กะเลยปรับเปลี่ยนครับ ลองมาเลี้ยงปลาเบิ่ง กะขุดบ่อเลี้ยงทั้งหมด 12 บ่อครับ ขนาดกะประมาณ 20 คูณ 30 เมตร ลึกประมาณ 2 เมตร แล้วอยู่ในกินปลากะสิเป็นหัวอาหารผสมวิตามิน ผสมกับหัวไก่ไส้ไก่บดนะครับ กะเลี้ยงไว้ประมาณ 4 เดือนครับ 120 มื้อกะจับขายได้แล้วเนาะครับ ปลาดุกที่เลี้ยงนี่กะเป็นปลาดุกบิ๊กอุยครับ น้ำที่ใช้นี่กะมีน้ำฝนตามฤดูกาล แล้วกะเราเจาะน้ำบาดาลนำนะครับ เพื่อสิให้เลี้ยงปลาดุกได้ตลอดทั้งปี อันขายกะบ่ยากครับ เพราะมีเถ้าแก่มารับซื้อฮอดหม่องนะครับ เพิ่นกะสิมีประมาณ 4 เดือนครับ กะขายได้แล้ว หรือว่าเอาไว้หลายกว่านั้นกะสิเป็นปลาไซส์บิ๊กไซส์ใหญ่ไปนะครับ กะถือว่าเป็นอีกหนึ่งทางเลือกนะครับ ของพี่น้องเกษตรกร แล้วมีการปรับเปลี่ยนครับ จากปลูกอ้อยปลูกมันมาลองเลี้ยงปลาเบิ่ง 12 ไร่ เลี้ยงมาหลายปีแล้ว กะปรากฏว่าได้ผลเป็นอย่างดีครับ สามารถที่จะมีรายได้ตลอดทั้งปีเลย เพราะเพิ่นเลี้ยงเหมิดปีครับ